สวัสดีค่ะทุกท่านสวัสดีค่ะฉันเป็นเจ้าภาพฟันแชทชื่อหงสินเจ้าของสินวัฒนะโซวันนี้เป็นตอนที่ห้าแล้วนะพาร์ทเนอร์ชิพแอนด์คอนเน็กชั่น get the scoop on this crucial alignment towards business success โซภาษาไทยเนาะการสั่งแนงรวมที่สำคัญสุขความละสำเร็จทางธุรกิจโอ้ยโซลาซีไหมไทยโอเควันนี้เป็นวันนี้จะเป็นภาษาอังกฤษและภาษาไทยนะคะฉันจะภาษาอังกฤษแต่ว่าส่วนวิทยากรของฉันจะพูดภาษาไทยเนาะ so ตอนนี้ฉันจะพูดภาษาอังกฤษนะคะขอโทษนะคะ so ladies and gentlemen esteemed members of online communities it is with great pleasure that I am going to share and open the fun chat this is our fifth fun chat you know, we're gonna talk a lot about, you know, what's the intrinsic value of partnership and connections in both business communities. Or of course, you know, the conversation of building communities. So every installment, every session of Fun Chat is a testament of our collective endeavor to construct a robust and supportive communities. And what we meant by that is basically by the exchange of the speakers and or the plenary, we basically gain and learn a lot of information where it is mutual, two ways. Or three ways, because it is not just myself, there is also the plenary, and there is also yourself. And of course, many a times after fun chat, we get feedback, we get inquiries. Inquiries is not about just Sit Watana. Inquiries is also towards the participants, and also, I mean, participants to speakers. And then speakers, maybe also towards the participant input and feedback. As per what I've shared with my plenary about this whole fun chat, is that we are building the momentum towards the conversation of Global Investor Exchange Forum, where we have shifted the date to 2025. But Bina in January, we would be running a high profile investment confluence. Okay. So the key conversation here on the conversation on partnership and connection is both very tangible in our real business world. And it is a journey that I myself, Kun Singapore, Mata, I mean, as in I come to Batep Thai, to do business. And without the business connections, without working towards the business connection, I wouldn't be able to form the partnership with people like Sinhat, people like Thai Startup, people like Deepa, and we still have about, you know, another 10, 15 community partners in order to run what we are doing. So we ourselves exercise a lot in terms of the context of partnership and building the connection, not just first time, hello, hi, and bye, but there is a lot of work to do. My first time meeting Thai Startup was through NIA event. My first time meeting Sinhab was out of curiosity about what exactly is Sinhab doing, you know. But of course, meeting Deepa,
Depa is popular because they give a lot of money away. So later on, you're going to find out more about what exactly is this whole conversation, because episode on Fun Chat EP5 is basically talking about a whole fusion of ideas and collaboration. Okay, Tukon, you got to ask questions if you want to know more in terms of how to get connected, how to participate in terms of partnership, where you can play. But of course, on my part, I have a list of questions, not a lot, but very intense, very solid questions to ask our plenary. And we have three significant partners in our community. We have Thai Startup. We have basically Sinhat. We have, of course, Deepa. So partnership and connections are the lifeblood of progress in business and community initiatives. We cannot deny that. So while the advantage are widely acknowledged, it is imperative and to acknowledge the substantial challenge. Like, oh, I want to connect up with, for example, Deepa for a start. They will want to know what exactly do we do, what's our value that we bring to the table. Similarly, vice versa, you will see industry people wanting to connect up with you, and you start to ask yourself, why do I want to connect with these people, right? Do I want to have these people as partners? How relevant are they to what you are doing and you to what they are doing? So the crux of the success lies in our ability to effectively communicate, whether Pasa Thai, Pasa Angri, Pasa Jin, Pasa Alai ko dat. The bottom line for this whole context of partnership and connection is sincerity. Okay? And of course, not just sincerity, but clear commitment to mutually benefit each other and the action to delivery. Okay? And most important is that, I'm gonna call upon my plenary speakers, right, on to join me. So if I may introduce officially my very first Dr. Wari Ratchanan Nutson, Vice President, Director of Digital Startup Institute, DEEPA. And of course, people call him Atan Win. And I'm going to call him Atan Win. And for you also can address him as Atan Win. So I'm not going to read again their long profile. I'm going to tell you why they are important in this conversation. More from their experience, like Atan Win, he got a strong list of, like many years of experience in the industry, from science, from technology, all the way to working with startups. And today, his role is to support the transformation of small businesses via the service of the startup arena. And he's taking care of the whole DEEPA startup ecosystem, but I will let him share when he he's already on the on the screen, huh? So that is Atan Win. Then the second speakers I have is Dr. Yutana C. Sawat from Thai Startup Association, Atan Mickey, all right, Dr. Mickey, all right, that's the nickname, currently serve as the president of Thai Startup Association, but he is also full-time lecturer now for Faculty of Law. Okay, you look at him like, very dig, no? But he's a lecturer for very serious topic about laws, about not just law locally but international laws, IP,
And he's involved, and his interest is all about law, tax, fiscal policy, US tax law, and a whole conversation of that. So he's important, law, right? So, but of course, in order to serve his role as Thai Starter Association president, he himself is an entrepreneur. And his work is to help the SME starter life easier in the conversation of tech solution. That part I let him tell you also. Okay. And then of course my good friend Miss Lasami. Okay. And Lasami, the first time I met her was over the cafe when I went to see Sinhap out of curiosity. Out of nowhere, you go to Pathum Thani. From far, you see their sign, the green, and it's a very beautiful place. If you have not been to Sinhap, go and have coffee there. They got very nice food, nice coffee. I love their teriyaki chicken. So, okay, back on conversation on Sinhap. And also, Lasami would like, I mean, her nickname is Amy. And I must say that her experience of more than 2 decades in IoT, in electronic, in smart city, all these attribute to also the work that she's engaging and dealing with from the startups, SME, and recently Sinhub is also under the program of the innovation driven enterprise by together with PMUC. No? So you can see that we have really a lot of good quality speakers online. And so let me get onto this whole discussion in the way that maybe I should let each and everyone introduce a little bit deeper. Atanwi, maybe you start off by introducing yourself first, yourself and your organization first, nah? Atanwi, Yes, over sure. to you. Okay. ครับ Thank you very much ฮงซินสวัสดีครับสวัสดีทุกท่านนะครับครับผมวารินนะครับเรียกวินก็ได้นะครับไม่ต้องอาจารย์ก็ได้นะครับ ก็ตอนนี้เป็นผู้อำนวยการสถาบันครับเห็นมีท่านไหนยกมือนะครับมือตบมือปรบมือออกปรบมือครับขอบคุณครับ อันนี้เป็นผู้อำนวยการสถาบันสถาส่งเสริมวิสาหกิจดิจิทัลเริ่มต้นนะครับหรือว่าสถาบันสตาร์ทอัพนะครับก็จะเป็นส่วนหนึ่งที่อยู่ในดีป้านะครับสำนักงานส่งเสริมเศรษฐกิจดิจิทัลซึ่งตัวสำนักงานเนี่ยก็อยู่สังกัดกระทรวงดิจิทัลเนาะแต่ก็เป็นหน่วยงานที่ตั้งโดยพ.ร.บ.นะครับก็ตอนเป็นถือว่าเป็นหน่วยงานที่ค่อนข้างใหม่นะครับก็มีอายุประมาณเกือบ7 ปีละนะครับแล้วก็ด้วยมิชชั่นหลักจริงๆก็คือเรื่องของการส่งเสริมการเปลี่ยนผ่านสู่ยุคเศรษฐกิจดิจิทัลนะครับมันก็เลยจะมีงานหลายๆส่วนที่เราพยายามจะช่วยในการเปลี่ยนผ่านหรือเรื่องของเรื่องเรียกว่า transform นะครับ transformation นะฮะซึ่งตัว transformation เนี่ยมันก็เลยจะมีทั้งพาร์ทที่เป็นผู้ที่มีเทคโนโลยีมาช่วยเรา transform เพราะว่าเรื่องของ partnership มันเป็นส่วนสำคัญเนาะในการทำงานร่วมกันนะครับซึ่งก็สองเซสชันเนี่ยก็เลยจะชี้ให้เห็นว่าการทำงานของดีป้าครับเราก็ทำงานในลักษณะ partnership ค่อนข้างเยอะกับภาคเอกชนเพราะว่าด้วยความเป็นภาครัฐเองนะครับเราก็ไม่ได้มีทรัพยากรอะไรที่มากมายขนาดที่จะทํางานเองทําทุกอย่างด้วยตัวเองนะครับเพราะงั้นพาร์ทที่เราต้องการ transform เนี่ยเราก็เลยทำงานภาคเอกชนส่วนของบริษัทนะครับที่เป็นผู้ที่มีเทคโนโลยีมีนวัตกรรมนะครับไปช่วยในการ transform ภาคส่วนอื่นๆไม่ว่าจะเป็น SME ภาคการเกษตรนะครับภาคชุมชนรวมถึงภาคอุตสาหกรรมนะครับอีกส่วนหนึ่งก็จะเป็นเรื่องของพวก Smart City ที่เป็นโครงการหลักดีป้ามันนะครับที่เราก็ไปทําร่วมกับเมืองในการ transform ชีวิตความเป็นอยู่ในการใช้ชีวิตในการทํางานของเขานะครับก็พยายามจะช่วยดึงทางฝั่งสตาร์ทอัพนี่แหละนะครับไปร่วมกันทํางานนะฮะนี่ก็เป็นภาพใหญ่ๆของดีป้านะครับที่เราทํางานมาได้ประมาณ7 ปีนะครับแล้วก็ทำงานทั้งสตาร์ทอัพนะครับแล้วทำงานในฝั่งอินดัสทรีฝั่งภาคเอกชนนะครับในการร่วมกันขับเคลื่อนประเทศในการเปลี่ยนผ่านสู่ยุคเศรษฐกิจดิจิทัลครับผมTanwin Kopka, forครัyourบquick introduction, never asked you to talk about your hobby, no?
So we all work as partners. Sometimes I think because I do meet up with some of the partners like over a drink, maybe discuss about the industry. So partnership doesn't end at 9 to 5. Actually, the connection conversation goes on even after 5 or 6, you know, or even sometimes like with Sinhab also, other than Amy, I also deals with Niti. Sometime near to midnight, we are still texting and asking questions, you know. So, like, let me also bring on Mickey to share. Just go give a quick introduction before we get on to serious exchange. Mickey, over to you. Okay. ครับผมสวัสดีครับผมชื่อมิกกี้นะครับก็ปัจจุบันถ้าเกิดเป็นตำแหน่งที่วันนี้เรามาร่วมบนเวทีนี้ก็คือเป็นนายกสมาคมไทยสตาร์ทอัพนะครับตัวสมาคมไทยสตาร์ทอัพเองเนี่ยครับตั้งขึ้นมาประมาณสัก9 ปีละวัตถุประสงค์สำคัญอย่างหนึ่งก็คือเราก็เป็นรวมกันเป็นการรวมตัวของกระบอกเสียงของคนที่ทำสตาร์ทอัพนะมาอยู่รวมกันเราก็อยากเราคิดว่าสิ่งที่เราทำเนี่ยมันก็เป็นสิ่งที่น่าจะช่วยแก้ปัญหาบางเรื่องให้ใครบางคนได้นะครับเรามีประมาณสักเกือบ200สตาร์ทอัพนะแปลว่าเราก็เป็นองค์กรหนึ่งที่มีเกือบ200โซลูชันผมว่าไม่ว่าใครจะมีปัญหาอะไรก็ตามไม่ว่าจะใหญ่แค่ไหนเราเดินมาเจอกันเนี่ยเราน่าจะมีวิธีการในการแก้ปัญหาให้กับทุกเรื่องให้กับทุกคนได้นะครับเป้าหมายสําคัญของเราอย่างหนึ่งคือเรามีความเชื่อหนึ่งครับเราเชื่อว่าคนไทยเก่งๆเนี่ยมีเยอะมากนะครับพวกเราเนี่ยคนไทยหลายคนเนี่ยเป็นคนที่มีศักยภาพสูงมากนะครับแต่สิ่งที่มันน่าเสียดายอย่างหนึ่งคือประเทศไทยเนี่ยครับเวลาเราพูดถึงสถานะของเทคโนโลยีเนี่ยเรามักจะพูดถึงสถานะที่เราเป็นยูเซอร์ที่ดีมากกว่าการเป็นเมคเกอร์ที่ดีเราเหมือนจะเป็นผู้เสพมากกว่าผู้สร้างซ้ําดังนั้นสิ่งที่เราอยากให้เกิดขึ้นเนี่ยคือเราอยากจะเปลี่ยนประเทศไทยครับจากประเทศที่เป็นเพียงสถานะของผู้ใช้งานเนี่ยให้กลายเป็นผู้ที่สามารถผลิตเทคโนโลยีเป็นไทยแลนด์และสามารถส่งออกไปต่างประเทศได้อันนี้คือเป็นสิ่งที่เราพยายามจะทําแล้วก็เกื้อหนุนสตาร์ทอัพด้วยกันนะครับส่วนอีกเรื่องหนึ่งที่เป็นเกี่ยวกับเรื่องของสตาร์ทอัพที่ทําอยู่คือเนื่องจากว่าผมก็ทำสตาร์ทอัพอยู่ด้วยเหมือนกันก็เลยมา run community นี้ก็คือทำสตาร์ทอัพนะครับชื่อ iTax iTax ก็เป็นโซลูชันเกี่ยวกับเรื่องของภาษีครับเราพยายามเปลี่ยนภาษีให้เป็นเรื่องง่ายสำหรับทุกคนเพราะเรามีความเชื่อหนึ่งครับเราเชื่อว่าผู้เสียภาษีทุกคนทุกท่านที่ฟังอยู่ตอนนี้คือฮีโร่ตัวจริงของประเทศนี้นะครับเราเชื่อว่าภาษีมันควรจะเป็นเรื่องที่ง่ายที่สุดสะดวกที่สุดแล้วก็ประหยัดที่สุดสำหรับทุกคนเราก็เลยลุกขึ้นมาทำประมาณสัก10 ปีที่แล้วได้ครับว่าเนี่ยผมตอนนั้นผมเรียนปริญญาเอกแล้วก็เอาไอเดียจากปริญญาเอกนะครับมาทำเป็นแอปตัวนี้ต่อก็ตอนนี้ก็มีคนใช้งานประมาณสัก1 ล้านคนได้ก็น่าจะช่วยให้หลายๆคนเนี่ยจัดการภาษีได้อย่างสะดวกที่สุดประหยัดที่สุดแล้วก็ง่ายที่สุดนะครับช่วงนี้ก็ปลายปีแล้วนะครับก็โหลดมาใช้ได้ฟรีเช่นกันครับ That's a very good introduction because I think you touch on the context of like there are a lot of talented SMEs and startups, particularly startups, very innovative. I think one of the thing that you know we probably have to think about what we can do better for the SMEs and startup is how do we actually help to brand them right to the world, right? Right, with right. this whole collaboration and connections, and you know what can we do better in each our role? Like now, Achan Win is in Singapore. He is in Switch together with NIA. You know, showcasing whatever that is in Thailand. But of course, he can only bring 4 startups there. He cannot bring 300 startups there. So right. That's where we have a lot of work to do. All right, Atamiki, thank you very much. Let me bring on Amy before we get on the conversation. Amy, over to you. Just a quick introduction of yourself. All right. Thank you, Hong Sen. สวัสดีค่ะรัศมีนะคะก็จริงๆ Hong Sen ก็เรียก Amy แต่มีชื่อไทยก็ชื่อหมีนะคะไม่แน่ใจ Hong Sen, can I use my presentation or just quick, right? Intro first.โอเคyourself ค่ะรัศมีก็เป็นCEO ของซินหับนะคะเราก็มี2 บริษัทหนึ่งคือชื่อซินเทคนะคะซึ่งจริงๆแล้วเราเกิดมาจากซินเทคก่อนเราเป็นผู้ออกแบบนะคะออกแบบแล้วก็ผลิตฮาร์ดแวร์แล้วก็ซอฟต์แวร์แล้วก็แพลตฟอร์มนะคะค่ะแล้วเรามีโอกาสทำงานให้สตาร์ทอัพต่างประเทศเมื่อประมาณสักน่าจะประมาณ9 ปีที่แล้วนะคะก็มีโอกาสทำให้สตาร์ทอัพต่างประเทศตอนนั้นก็ไม่รู้หรอกว่าสตาร์ทอัพ
คืออะไรยังไงค่ะแล้วหลังจากมีทำให้สตาร์ทอัพแล้วเขามีการแนะนำมาเรื่อยๆที่ทำฮาร์ดแวร์ให้นะคะก็เราก็มีแรงบันดาลใจให้เราเปิดซินหับนะคะซึ่งซินหับเปิดมาปีนี้เข้าปีที่8นะคะซินหับทำอะไรก็คือเราใช้คำว่าเราเป็นศูนย์บ่มเพาะในเรื่องของเทคนะคะหรือเราเรียกว่าเป็นเทคอินโนเวชันหรือเทคอินคูเบชันเซ็นเตอร์คือตั้งใจในการบ่มเพาะทางด้านสายเทคแล้วก็เน้นอยู่สองกลุ่มหลักๆก็คือจะเป็นกลุ่มที่เป็นสตาร์ทอัพเทคสตาร์ทอัพแล้วก็กลุ่ม SME โดยใช้เทคเป็นการทรานส์ฟอร์มนะคะแล้วทางซินหับเองก็ทำงานโครงการที่เป็นการบ่มเพาะมาประมาณมากกว่า10โครงการเราโฟกัสหลักๆนะคะก็จะเป็นสายที่เป็นเฮลท์เทคแล้วก็ทำด้านกรีนเทคโซลูชันนะคะค่ะก็มีสองส่วนหลักๆที่เราโฟกัสค่ะแล้วก็ปีนี้ก็น่าจะมีเรื่องเฮลท์เทคเพิ่มขึ้นนะคะแล้วก็เรื่องกรีนเทคก็จะผลักดันไปทางด้าน ESG ค่ะประมาณนี้คร่าวๆแล้วของเราอยู่ที่ปทุมธานีที่ฮองเซนพูดนะคะเรามีสถานที่ที่เราตั้งใจทำด้วยที่เราใช้คำว่าแพชชั่นเนาะทำขึ้นมาเป็นศูนย์บ่มเพาะจริงๆที่เป็นอีโคซิสเต็มเรามีทั้งตั้งแต่เดินเข้ามาก็จะเป็นไลฟ์สไตล์ตั้งแต่คาเฟ่แล้วข้างในก็จะมีเป็นโคเวิร์กิ่งสเปซมีเวอร์ชวลออฟฟิศมีสถานที่ให้สตาร์ทอัพในการได้ใช้แล้วที่สำคัญคือเราก็จะมีช็อปมีโรงงานนะคะให้เขาได้ใช้จริงในสายที่เป็นฮาร์ดแวร์แล้วก็มีคอนซัลท์ทางด้านทั้งฮาร์ดแวร์ซอฟต์แวร์แล้วก็บิสเนสค่ะประมาณนี้เข้าๆกันนะคะโอเค thank you very much okay so you prefer to be called Pimi okay all right ทีso นี้ okay all right so I think this whole quick intro also express and share about each of the strength of the organization that is currently serving the Thai community and I think with whatever that is happening right now with the new leaders on board for Thailand, the prime ministers have said that, you know, he's gonna be the salesman of Thailand. He's gonna like, you know, promote and raise awareness of what is the, I mean, what are the talents, innovation, and the business development of Thailand to the world. So while he does that, each and every of the community partners here have a role. So what exactly are the role and mission of you in this whole digital development of science and innovation, like what you have already mentioned? How do you think it can contribute to a broader national goal? So we're going to go with a flow that, okay, DEEPA will go last because they are government agency. We're going to have the private sector and then the startup and then the government sector. All right. So Pimi go first and then Mickey go second and then Atan Win, you summarize your part. Okay. From your angle, because we talk about national goal. Nah? Okay. Pimi, over to you first. โอเคค่ะถ้าพูดถึงเกี่ยวกับเราใช้คำว่ามิชชั่นเมื่อกี้ก็พูดแล้วนะคะว่าเราทำอะไรถ้าจะช่วยทางด้าน National Goal หลักๆเมื่อกี้ที่พูดถึงนะคะคือเราเน้นทางด้าน Health Tech นะคะซึ่งจะเห็นว่าประเทศไทยก็จะมีคือจะเข้าสู่ที่เราเรียกว่าสังคมผู้สูงอายุนะคะแล้วนอกจากตัวนี้แล้วนอกจากเฮลท์เทคที่เราทำไม่แค่ผู้สูงอายุเองนะคะเราจะเห็นว่าตอนนี้คือด้วยประเทศไทยหรือว่าด้วยโลกเองนะคะก็จะมีทางด้านพอลูชันหรือมีการเหลื่อมล้ำทางสังคมเราก็จะเน้นทางด้านเฮลท์เทคที่ตอบโจทย์ทางด้านกลุ่มผู้สูงอายุนะคะกลุ่มที่เหลื่อมล้ำทางสังคมหรือเราเรียกว่ากลุ่มเปราะบางประมาณนี้นะคะที่เราคิดว่าเป็นส่วนหนึ่งหลักของประเทศไทยแต่เราทำยังไงคือเรามีมิชชั่นที่จะนำทางด้านเทคนะคะคือเราเรียกว่า innovate เทคขึ้นมาเพื่อช่วยกลุ่มนี้นะคะซึ่งกลุ่มนี้เป็นกลุ่มที่เหลื่อมล้ำทางสังคมมากเข้าไม่ถึงประเทศไทยบอกว่าจะผลักดัน
หรือว่ามีแผนจะผลักดันให้เป็นเข้าสู่เทคนะคะแต่กลุ่มนี้เขาเข้าไม่ถึงจริงๆเราก็เลยเป็นส่วนหนึ่งที่จะช่วยผลักดันให้กลุ่มสตาร์ทอัพที่เข้ามาอยู่ในโครงการเรานะคะนำเทคโนโลยีคืออินโนเวตเทคโนโลยีเพื่อไปช่วยกลุ่มนี้นะคะก็เราเรียกว่าเป็นกลุ่มผู้สูงอายุกลุ่มเปราะบางหรือกลุ่มที่เข้าไม่ถึงเทคโนโลยีส่วนอีกกลุ่มหนึ่งที่เราคิดว่าเราโฟกัสนะคะก็จะเป็นกลุ่มที่เรารู้อยู่แล้วว่าเป็นเมกะเทรนด์นะคะเรื่อง ESG ก็หนึ่งในสิ่งที่เราทำก็คือเป็น S อยู่แล้วนะคะเป็นทางด้านโซเชียลแต่อีกกลุ่มหนึ่งที่เรามองคือเรื่องเกี่ยวกับenvironment นะคะเราก็จะมาเน้นทางด้านที่บอกว่าเป็น clean tech solution นะคะเพื่อจะตอบโจทย์เพื่อจะช่วยประเทศมากขึ้นนะคะได้ครับก็สำหรับของสมาคมไทยสตาร์ทอัพนะครับอย่างที่เล่าไปเมื่อสักครู่ก็คือว่าเราเป้าหมายของเราค่อนข้างชัดเจนมากคือเราอยากจะเปลี่ยนประเทศไทยครับจากประเทศที่สาธารณะเราเป็นประเทศยูเซอร์นะกลายเป็นประเทศเมกเกอร์ให้ได้ทีนี้มันเกี่ยวข้องและสําคัญกับประเทศอย่างไรนะครับคือเรารู้สึกอย่างหนึ่งคือเราคิดว่าตอนนี้ประเทศเราก็น่ากำลังจะกำลังมองหาเครื่องจักรทางเศรษฐกิจสักตัวหนึ่งที่ทําให้ประเทศเราสามารถขึ้นไปเป็น S curve ใหม่ได้แล้วเราก็มีความเชื่อหนึ่งครับว่าคิดว่าสตาร์ทอัพน่าจะเป็นผู้เล่นสําคัญกลุ่มหนึ่งดิจิทัลอีโคโนมีน่าจะเป็นของสําคัญชิ้นหนึ่งที่น่าจะทําให้ประเทศเราสามารถไปสู่จุดนั้นได้เช่นถ้าเกิดเราดูในต่างประเทศเนี่ยครับหลายๆประเทศเองเนี่ยเขาวิ่งไปทางนี้กันค่อนข้างแบบจริงจังมากการสับสนหลายๆอย่างก็จริงจังมากทีนี้สิ่งที่เราสามารถช่วยได้แล้วก็ทําได้อย่างหนึ่งคือแน่ๆแล้วก็คือว่าเรามีของเนาะที่เราคิดว่าเราสามารถแก้ปัญหาเหล่านี้ให้กับใครหลายๆคนได้แล้วก็พวกเราเองสามารถเติบโตแบบก้าวกระโดดไปสู่ต่างประเทศได้แต่สิ่งที่เราต้องการจริงก็คือเรื่องของการซัพพอร์ตหลายๆอย่างไม่ว่าจะเป็นเรื่องที่ว่าคนไทยเราเชื่อหรือยังนะว่าสตาร์ทอัพไทยเนี่ยมันสามารถสู้กับต่างประเทศได้ของไทยมันพอสู้กับของนอกได้ไอ้เหล่านี้เป็นสิ่งที่เราพยายามจะต่อสู้แล้วก็พยายามจะหาตลาดให้กับสตาร์ทอัพด้วยเช่นเดียวกันดังนั้นตอนนี้เราก็รวมถึงเรื่องแหล่งเงินทุนด้วยเหมือนกันว่าตอนนี้สตาร์ทอัพเองเนี่ยเวลาเริ่มต้นในประเทศไทยเนี่ยมันเหมือนกับมันโดนดิสคาวเนาะตัวไอ้แต้มต่อมันไม่ได้มีมากนะสิ่งที่เราพยายามทําก็คืองั้นเราอาจจะต้องลองหาวิธีว่าทํายังไงให้ผู้เล่นที่อยู่ในประเทศไทยตั้งบริษัทในไทยและเลือกที่จะเสียภาษีในไทยเนี่ยเขามีความได้เปรียบบางอย่างกับการที่เขาเลือกตั้งอยู่ที่นี่มากกว่าที่เขาจะต้องย้ายไปสิงคโปร์หรือว่าจะต้องไปอยู่ที่อื่นเราอยากให้เขาเนี่ยเป็นเกิดที่นี่และสามารถโตไปต่างประเทศให้ได้ง่ายที่สุดนะครับแล้วก็อีกเรื่องหนึ่งก็คือเรื่องของเทคทาเลนต์เช่นเดียวกันคือเวลาเรามีไอเดียพันล้านแล้วเราอยากจะสร้างอะไรบางอย่างขึ้นมาเนี่ยจริงๆมันเหมือนจะไม่ได้ยากอะไรใช่ไหมครับแต่ว่าจํานวนคนที่เป็นเทคทาเลนต์เนี่ยมันจํากัดมากๆเลยแล้วก็รวมถึงประกอบกับว่าบริษัทใหญ่หลายบริษัทในประเทศไทยตอนเนี้ยเขาก็ประกาศตัวแล้วว่าเขาอยากเป็นเทคคอมพานีมันกลายเป็นว่าเราต้องการ human resource คือคนเนี่ยที่มาทําเรื่องเทคเนี่ยเยอะมากนะครับคนอยากได้ดีมานด์เนี่ยสูงมากเลยแต่ซัพพลายเรามีจํากัดแล้วเราผลิตได้น้อยด้วยต่อปีปีหนึ่งประมาณ3,000คนได้มั้งแต่ดีมานด์ที่มันมีความต้องการผมว่าหลักแสนสิ่งที่มันเป็นแบบนี้ปุ๊บมันทําให้สตาร์ทอัพเองอ่ะก็สู้กับคอร์เปอเรทลำบากเนาะไม่ว่าจะเป็นเรื่องของความมั่นคงเรื่องของพวกเบเนฟิตต่างๆสิทธิประโยชน์เนี่ยเราก็สู้เขาไม่ได้เลยอันนี้ก็เป็นเรื่องหนึ่งที่เราก็พยายามจะช่วยเหลือเหมือนกันว่าเราทําอะไรกับพาร์ทเนอร์ข้างนอกนะครับก็รวมถึงช่วยเหลือกับสมาชิกด้วยกันว่าทำไงให้มันไปแก้ตรงนี้ได้ไม่ว่าจะเป็นเรื่องของหาทุนหาคนหาตลาดอันนี้ก็น่าจะเป็นมิชชั่นสําคัญที่เราเองพยายามจะแก้ไขแล้วก็พยายามช่วยเหลือให้สตาร์ทอัพไทยเนี่ยเราสามารถเติบโตได้อย่างแข็งแรงแล้วก็สู้กับสตาร์ทอัพสู้กับแพลตฟอร์มต่างชาติแล้วก็โกอินเตอร์ไปต่างประเทศไปปักธงบอกว่าเรามีเทคโนโลยีเมดอินไทยแลนด์กับเขาได้ปะโอเค I think Mickey you touch on one very critical point about the startup scene where Right. actually if we were to look at the ASEAN development right there is no longer like country Thailand Philippines yet you know no more the line has kind of like seamlessly kind of like integrated with the other rest of the ecosystem. It's just that, you know, which country actually able to showcase more of what being innovated in within the country. And right. most of the startup have the aspiration to go beyond the shore. But they always have consideration. Like what we have spoken in last week's session with Khun Sansani, PIC of Sawatdechaw. We have, you know, like people like entrepreneur, like Big Bang Theory, got Block Mountain. They are
the conversation of gearing the startup to go overseas is also a conversation of what the national context is right. Right. I mean, is concerned, right? So you mentioned about establishing something like Thailand as the innovation hub. I believe this can be done with the right. combination of the community partner really putting it together. So we can establish a blueprint from there. And then we can right. work on it from there. So after the session, after Fun Chat, we need to meet and talk and discuss. Okay, over to maybe we go to Pimi's office, got cafe, got good food. Okay, so over to you, Atami. You know, you gotta give us that booster, you know, in terms of like this whole national goal from DEPA, so we can see what you are trying to do and where we can play a game and where we can contribute or where you can contribute to the industry. Yeah, right. พอพูดถึงเป็น national goal ครับแล้วก็น่าคิดถึงเรื่องของพวกความอยู่ดีกินดีนะเรื่องเศรษฐกิจดีเรื่องความเป็นอยู่ดีนะครับด้วยความเป็นภาครัฐนะครับเราก็เลยทำตัวเป็นเรียกว่า facilitator นะครับเป็นผู้อำนวยความสะดวกให้กับคนที่จะมาช่วยเราทำงานกันนี่แหละนะฮะซึ่งก็จะมีพอพูดถึงในยุคปัจจุบันนะครับมันจะมีเรื่องพวกเศรษฐกิจดิจิตอลนะเนาะมันก็จะมีการเปลี่ยนแปลงหลายๆอย่างที่เราก็ต้องปรับตัวตามไม่ทันอย่างช่วงโควิดที่ผ่านมาเราก็เห็นละมันมีวิกฤตมาแล้วก็มีการจําเป็นต้องไปปรับตัวต้องไปประยุกต์ใช้เครื่องมืออะไรต่างๆมากมายนะครับมันก็เลยทําให้พวกเศรษฐกิจดิจิตอลเนี่ยมันเป็นเรื่องสําคัญในยุคปัจจุบันเรื่องของพวก literacy นะครับมันก็เลยมีประมาณอยู่4เรื่องหลักๆครับที่ดีป้าเราก็ส่งเสริมอยู่นะครับเรื่องของกําลังคนรวมไปถึงพวกกลุ่มเปราะบางนะฮะที่ก็ต้องมีความรู้เท่าทันเทคโนโลยีด้วยเหมือนกันนะครับเพราะว่าเราเห็นแล้วปัจจุบันมันมีแก๊งคอลเซ็นเตอร์มันมีการหลอกลวงผ่านอินเทอร์เน็ตผ่านโซเชียลมีเดียอะไรมากมายนะครับสิ่งนี้ก็ต้องทําให้กลุ่มเปราะบางหรือว่าคนทั่วไปก็ต้องรู้เท่าทันด้วยเหมือนกันนะครับส่วนที่2เป็นเรื่องส่งเสริมธุรกิจใหม่ๆนะครับที่มีการใช้เทคโนโลยีตอนนี้แหละเพราะว่าแม้แต่ธุรกิจเดิมๆที่ไม่ได้ยังไม่มีเทคโนโลยีดิจิตอลเนาะก็ต้องมีการปรับมาใช้เรื่องพวกนี้เพื่อทําให้ไม่ว่าจะเป็นเรื่องผลิตภาพเพิ่มดีมากขึ้นอย่างนี้ครับทําให้มีสามารถแข่งขันได้ในเวทีโลกต่อไปนะฮะรวมไปถึงฝั่งที่ไปประยุกต์ใช้นะครับประยุกต์ใช้เทคโนโลยีนะครับก็ต้องส่งเสริมให้เขาเข้าใจว่าเทคโนโลยีพวกนี้มันสําคัญยังไงกับธุรกิจของเขามีกลไกยังไงที่ทําให้เขาสามารถเอาไปประยุกต์ใช้ได้ตัดสินใจได้ง่ายนะครับไปประยุกต์ใช้ให้เขาเห็นความสำคัญสิ่งเหล่านี้แล้วก็ไปส่งเสริมกระทางให้พวกฝั่งที่ผลิตเทคโนโลยีเติบโตด้วยเหมือนกันนะครับแล้วก็ส่วนสุดท้ายก็จะเป็นเรื่องของพวกอินฟราสตรักเจอร์นะครับโครงสร้างพื้นฐานต่างๆทั้งที่เป็นฮาร์ดอินฟราสตรักเจอร์ซอฟต์อินฟราสตรักเจอร์ทำยังไงให้มันส่งเสริมให้มันเกิดการพัฒนาเทคโนโลยีใหม่ๆส่งเสริมให้มันเกิดธุรกิจใหม่ๆที่ใช้เทคโนโลยีแบบนี้นะครับแล้วก็มีกฎระเบียบอะไรที่จําเป็นจะต้องไปปรับปรุงแก้ไขเพื่อส่งเสริมแล้วก็ดึงดูดในเรื่องของการลงทุนเข้ามาในประเทศด้วยเหมือนกันนะครับก็อันนี้ก็เป็นสี่เรื่องหลักที่ดีป้ามองว่าเป็นสิ่งสําคัญนะครับในการไปส่งเสริมให้ไปถึง national goal ที่ว่านะครับเรื่องของการส่งเสริมเศรษฐกิจให้ดีการอยู่ดีกินดีของประชาชนนะครับ So I think there's a lot that DEPA is doing to actually help Thailand to transform as per what Ajahn Win there are many many angles that they are participating and contributing but one of the key contexts and conversation is DEPA themselves are also giving out grants you know but of course you know there are certain conditions that they tie with and in the national goal itself I believe 2024 is going to be a lot more exciting. They already started to get out of Thailand to go to Bangkok. Now they have a list of plan. Similarly, for Sinwatana, we also have, you know, cutting across in 2024. We're covering practically every month. We're into a different country. I mean, we're into different countries. Yeah. So our intent
when we go out, it's not about talking on Sinvatana, but talking about Thai startup, SME fundraising. So when you are raising funds with us, you don't stop in Thailand. But of course, like, you know, there are companies that say, no, I just want to concentrate on Thailand. Die. Why? Why do they only want to do that? Because, you know, they're waiting for someone to come in and buy them for the market share. So there are many strategies, many ways to work. And I think the very next conversation is that we probably want to hear from all our plenary contributor is, you know, what are the initiatives, the program that they have lined up? They have already mentioned some in terms of support to startup and innovative companies in their field of expert. And of course, also, you know, maybe they could also share some successful example of companies or partnership that they have already formed. I know Deepa have formed some international partnership. Then all of us listeners, including me, who is, you know, I also want to know what partnership that they have already established out of Thailand, other than in Thailand. In Thailand, we know who works with who, right? But out of Thailand, who else are they partnering with? And why do they partner with those people? So going back the loop again, Pimi, start with you now. ค่ะก็อย่างที่บอกนะคะที่ของเราด้วยที่ประสบการณ์ของทางด้านเราเรียกว่า Synergy Group นะคะคือด้วย Syntech เองเรามีประสบการณ์หลักๆเราเรียกว่าเรามีประสบการณ์หลักทางด้านทำฮาร์ดแวร์และ IoT นะคะคือเราก็โฟกัสในส่วนที่เป็น Tech Startup ทางด้านนี้เป็นหลักโดยที่ผลักดันให้เกิด Tech Startup ทางด้าน Health Tech โดยใช้ฮาร์ดแวร์เป็นหลักนะคะแต่ก็ยังมีซอฟต์แวร์มีรายละเอียดแพลตฟอร์มไปด้วยนะคะและขณะเดียวกันด้วยที่บอกว่าเราทำทางด้านเฮลเทคเองนะคะแล้วสตาร์ทอัพที่เราพูดถึงเราเองเป็นเราเรียกว่าเราเป็นโนดของเทดฟันด้วยนะคะที่กลุ่มมิ่งสตาร์ทอัพโดยที่เราเน้นทางด้านฮาร์ดแวร์เป็นหลักนะคะเพื่อจะส่งให้เทดฟันก็ทุกท่านน่าจะพอรู้จักเทสฟันอยู่แล้วนะคะก็พาร์ทเนอร์ในไทยก่อนนะคะที่หลักๆของเราก็ถ้าเป็นสตาร์ทอัพเราแบ่งเป็น POC แล้วก็ไอเดียก็จะไปทางด้านเทสฟันนะคะแต่อีกพาร์ทเนอร์หนึ่งที่เราได้เป็นโหนดให้ก็คือจะเป็น PMUC นะคะอันนั้นเป็นทางด้าน SME Transformation โดยใช้ทางด้านเทคหรือเป็นเทคโนโลยีในการทรานส์ฟอร์มนะคะก็เราจะมี2โหนดโหนดที่เป็นทางด้านสตาร์ทอัพแล้วก็ SME Transformation ค่ะคือนอกจากนั้นเองนะคะคือด้วยที่เราถ้าพูดถึงเรื่องสตาร์ทอัพนะคะเราจะไม่ได้มองแค่ในไทยอย่างเดียวเพราะว่าเราก็มีพาร์ทเนอร์อยู่ในต่างประเทศด้วยคือเราผลักดันสตาร์ทอัพไม่ใช่ว่าแค่ให้เกิดสตาร์ทอัพที่เป็นไอเดียหรือ POC แต่เราเน้นให้มันเกิดขึ้นจริงได้แล้วก็สินค้าหรือบริการหรือนวัตกรรมที่เขามีก็คือต้องให้ได้มาตรฐานด้วยนะคะเพราะด้วยประสบการณ์ที่เราคือเราเองก็จริงๆถ้าสมัยก่อนเราน่าจะเป็นสตาร์ทอัพนะคะเพราะเราก็ทำการผลิตทางด้านนี้อยู่แล้วแล้วเราเน้นเรื่องมาตรฐานเป็นหลักด้วยนะคะไม่ว่าจะเป็นมาตรฐานที่ต้องขายในไทยได้แล้วที่สำคัญคือต้องสามารถขายในต่างประเทศได้หรือสามารถที่จะซัพพอร์ตต่างประเทศได้ด้วยที่เป็นทางด้านฮาร์ดแวร์ถ้าเป็นทางด้านต่างประเทศที่เรามีพาร์ทเนอร์อยู่ถ้าเป็นหลักๆก็จะเป็นแฮ็กนะคะซึ่งแฮ็กก็ไม่ได้ง่ายที่เราจะผลักดันเข้าไปได้นะคะแต่ก็มีบริษัทไทยน่าจะเป็นแค่หนึ่งบริษัทที่ไปที่แฮ็กได้นะคะแฮ็กนี่คือจะเน้นทางด้านฮาร์ดแวร์เป็นหลักนะคะนอกจากทางแฮ็กแล้วแฮ็กคืออยู่ที่เซินเจิ้นนะคะแต่เป็นทางด้านเราเรียกว่าเป็นศูนย์บ่มเพาะของอเมริกานะคะแต่ไปโลเคตอยู่ที่เซินเจิ้นเพราะเขาถือว่าหับของเอเชียของเขาอยู่ที่เซินเจิ้นค่ะค่ะอีกส่วนหนึ่งก็คือจะเป็นทางด้านไต้หวันนะคะคือสตาร์ทอัพทางด้านไต้หวันที่เราเวิร์กร่วม
เป็นเราเรียกว่าคล้ายๆเป็นสมาคมสตาร์ทอัพนะคะที่เราเวิร์กร่วมแล้วเราเองก็ที่เราทำเฮลเทคของปีที่แล้วตอนนี้ก็มีเคสสักเซสของเราที่มีไปเราเรียกว่าเหมือนมีการไปรับทุนต่อที่ไต้หวันนะคะก็มีส่งไปมีเข้าประกวดอยู่5แล้วก็ได้3 รายนะคะที่เข้ารอบสุดท้ายแล้วก็ได้ทำงานร่วมกับเราเรียกว่า Incubation Center ของไต้หวันแล้วละได้รับทุนต่อนะคะอันนี้ก็คือเป็นหนึ่ง success ของตรงนี้ค่ะแต่ด้วย success อย่างอื่นน่ะเราจะเน้นเรื่องการเกิดขึ้นจริง matching ธุรกิจได้นะคะเราก็จะของเราเองด้วย partner นอกจากที่เราเรื่อง funding เองเราจะมี partner ที่เป็นทั้งภาครัฐนะคะคือภาครัฐแล้วก็ภาคที่เป็นมหาวิทยาลัยภาคเอกชนนะคะคือภาคเอกชนนี้คือเราเอาไว้ทำอะไรก็คือในการที่แมทชิ่งให้กับทางสตาร์ทอัพด้วยนะคะคือเราก็มีการทำแมทชิ่งคือเกิดขึ้นจริงขายจริงแล้วมีมาตรฐานจริงก็ที่มีอยู่ในมือที่เราช่วยผลักดันก็ประมาณก็หลายรายเหมือนกันนะคะประมาณสัก5-6 รายอันนี้คือเพื่อให้แมทชิ่งในการขายได้แต่แมทชิ่งให้เกิดทุนได้ก็จะมีส่วนหนึ่งคือให้มีการร่วมทุนต่อนะคะแล้วก็ให้มีการร่วมทุนต่อหรือได้ทุนต่อก็จะมีทั้งที่ที่เป็นทั้งฮาร์ดแวร์แล้วก็เป็นทั้งแพลตฟอร์มนะคะส่วนใหญ่ก็จะอยู่ในสายที่เป็นเฮลเทคค่ะค่ะประมาณนี้แต่ตอนนี้คือเรามาขอพูดถึงโปรแกรมที่เป็น SME Transformation คือเป็นปีแรกที่เราทำนะคะของ PMUC ซึ่งตัวเนี้ยคือเป็น SME ที่เราทำอยู่ในมือจากเราจะเห็นว่าประเทศไทยมี SME เยอะมากประมาณ300,000 รายนะคะคือโครงการของ PMUC เป็นโครงการที่ดีมากเป็นโครงการต่อเนื่องในต่อเนื่อง5 ปีเพื่อผลักดัน SME จาก SME ที่100 ล้านนะคะคือรายได้100 ล้านให้ได้1,000 ล้านซึ่งเราก็เป็นปีแรกที่ทำก็ถือว่าประสบความสำเร็จนะคะในระดับหนึ่งเพราะว่า SME ถ้าพูดถึง SME จะมีศักยภาพโดยที่เขามีทุนเป็นต่ออยู่แล้วเนาะแล้วเขากว่าจะได้100 ล้านเขาต้องผ่านอะไรมาพอสมควรแต่เราจะทำยังไงให้เอาโปรแกรมที่เป็นเทคโนโลยีหรืออะไรที่เป็นอินโนเวทให้เขามีนวัตกรรมใหม่แล้วก็ทำยังไงให้เขาสามารถที่จะก้าวกระโดดเหมือนโปรแกรมสตาร์ทอัพเพราะว่า SME จะขึ้นทีละนิดแต่เราพยายามจะช่วยเขาในการที่เหมือนว่าก้าวกระโดดขึ้นตอนนี้ก็อยู่ในปีแรกแล้วค่อนข้างออกมาผลออกมาค่อนข้างดีเราคิดว่าใน5 ปีที่เราคิดว่าจะทำน่าจะผลักดันอย่างน้อยคือช่วยผลักดันให้ได้นะคะจาก100 ล้านเป็น1,000 ล้านได้นะคะค่ะประมาณนี้ค่ะก็อย่างที่บอกก็คือมี2 ส่วนนะคะThank you so much, Pimi. I really love the PMUC conversation, where I mean, of course, I think they are also in Singapore on one of the innovation summits. Yeah, right. And they basically focuses. If any one of you who are listening in, I mean, if you are an SME that have already achieved 100 ล้านyou can get onto this whole program that PMUC is driving. And very cleverly, I must say that PMUC doesn't try to say, oh, let me cover all the 300,000 SMEs by themselves. No, they actually selected and then released 5 to 6 to each of their participating partner. And Sinhab, I've met all 6 of them. There are 6 SMEs that are under their care. So we're looking forward to actually work with the rest of the organization that are also allocated with 5 or 6 SMEs. Why? Because we are talking about fundraising. And just for your information, most of the SMEs that are under this IDE program, they are all super rich. Actually, they don't need money. So they actually need more than just money, right? So then uniquely, Sin Watana have to find our, you know, special strength other than money. What can we do, right? Reach them overseas. And they are the, in fact, through Sinhub, I actually
also thought about, hey, what should we do with all these IDEs, you know? And that's where our overseas plan all started to surface, you know, listening to the industry, what the industry wants. So, Mickey, you got to help us with this, you know, with what are your program, yeah, that is coming in. Over to you. Okay, sure. ก็จริงๆแล้วสมาคมไทยสตาร์ทอัพเนี่ยครับตั้งแต่ช่วงที่ผมมาอยู่ประมาณสักปีกว่านะเราทําโครงการประมาณสัก50-60โครงการได้ไปคือหลายโปรแกรมยาวๆมากเหมือนกันนะครับแต่ว่าอยากจะพูดถึงสัก3-4อันแล้วกันเนาะที่เราทําไปแล้วแล้วก็บางอันเรากําลังจะทําแล้วก็น่าจะทําให้เห็นภาพชัดเจนขึ้นนะครับมีเรื่องหนึ่งคือเรื่องของการหาทางออกให้กับเมืองให้กับสังคมนะครับคือเราอะจริงๆเรามีคือคนที่ทำสตาร์ทอัพมันจะมีนิสัยหนึ่งอยู่แล้วก็คือเราชอบแก้ปัญหาบางเรื่องให้ใครบางคนโอ้เราจะหิวปัญหามากเราเจอปัญหาเราเลยจะหาวิธีออกการทางออกบางอย่างที่อาจจะไม่ใช่วิธีที่ปกติคนทั่วไปก็ทํากันแล้วก็เอาสตาร์ทอัพ mindset เนี่ยลองไปนําเสนอดูนะครับเมื่อปีที่แล้วเนี่ยครับเรามีการเลือกตั้งผู้ว่าราชการกรุงเทพมหานครนะครับพอเราได้ผู้ว่าได้มาเรียบร้อยปุ๊บเนี่ยตอนนั้นเราน่าจะเห็นว่ามันมีประมาณ200กว่านโยบายนะ216นโยบายของท่านผู้ว่าท่านก็บอกว่าเนี่ยท่านก็บอกเลยว่าท่านทำเองไม่ได้หรอกแล้วก็กรุงเทพมหานครทำเองไม่ได้ด้วยก็ต้องการความช่วยเหลือจากเอกชนเหมือนกันตอนนั้นเนี่ยเราก็เลยลองเอานโยบาย200กว่านโยบายเนี่ยครับโยนกลับไปหาสมาชิกของเราซึ่งตอนนั้นเรามีประมาณสัก100กว่าไม่ได้มีถึง200อย่างทุกวันนี้ตอนนั้นก็โยนไปถามว่ามีใครสนใจนโยบายไหนบ้างและคิดว่าโซลูชันที่ตัวเองมีสามารถแก้ปัญหาหรือว่าช่วยสนับสนุนนโยบายต่อไปนี้ได้มีคนสายหน้าประมาณสัก65รายได้จากประมาณสัก100คือเกินครึ่งของสมาคมตอนนั้นนะอยากช่วยหมดเลยเราก็เอาเลขนี้นะครับแล้วก็เอาข้อเสนอพวกนี้เอาไปคุยกับทางกรุงเทพมหานครตอนจบสุดท้ายเนี่ยมันจบที่การที่เรามีโครงการหนึ่งเขาเรียกว่าเป็นแฮก BKK ก็คือเป็นแฮกกาธอนที่เราทําร่วมกับทางกรุงเทพมหานครแล้วสุดท้ายเราก็ได้โซลูชันบางตัวเนี่ยเอาไปช่วยเหลือทางกรุงเทพมหานครได้จริงซึ่งอันนี้เดี๋ยวอาจจะเล่าต่อในรายละเอียดได้แต่อย่างยกตัวอย่างเช่นมีสตาร์ทอัพรายหนึ่งครับก็คืออย่างวอลแคนคอลเลคชันเนี่ยก็คือเป็นทําเกี่ยวกับเรื่องของ AI training แล้วก็ช่วยเหลือพวกผู้พิการด้วยนะครับซึ่งอันนี้ผู้พิการเหล่านี้เนี่ยตอนจบเนี่ยเราสามารถทําให้ผู้พิการเหล่านี้มีงานทํากับทางกรุงเทพมหานครได้เพราะตอนนั้นน่ะมันมีเปิดเรื่องของ call center พอดีตอนนี้ถ้าเกิดเราโทรไปหา call center ของกรุงเทพมหานครจะเป็นทีมงานพวกผู้พิการเนี่ยครับจากทางวอลแคนเนี่ยที่จะเป็นคนดูแลส่วนนี้ให้มันก็เกิดสภาพที่มันเป็นวินวินว่าทุกคนได้สิ่งที่ตัวเองต้องการนะครับหรืออย่างเรื่องของการจองพื้นที่อะไรต่างๆเนี่ยตอนนี้ก็มีสตาร์ทอัพชื่อ10 event นะครับก็คือเป็นคนที่ดูแลเกี่ยวเรื่อง event เนี่ยเขาก็บอกเลยว่าโอเคที่กทม.ตรงนี้ว่างตรงนี้ว่างตรงนี้ว่างนะใครอยากได้ไปจองผ่านแพลตฟอร์ม10 event ได้นะครับหรือรวมถึงพวกเกี่ยวกับเรื่องของเทคโนโลยีการศึกษานะพวก EdTech ทั้งหลายเนี่ยครับตอนนี้เนี่ยสตาร์ทอัพที่ทำ EdTech ที่เป็นสมาชิกเราเนี่ยเราก็พาไปคุยกับกรุงเทพมหานครตอนนี้โรงเรียนกรุงเทพมหานครทั้งหมดตอนนี้เจอกันหมดแล้วก็จะเริ่มมีเทคโนโลยีเกี่ยวเรื่อง EdTech เนี่ยมามีโรงเรียนปันเสาที่แบบเขาก็ไปทำนั่นทำนี่อะไรพวกนี้ด้วยเหมือนกันมีเกี่ยวกับเรื่องของการฝึกภาษาสอนเกี่ยวกับเรื่องของภาษาที่สองภาษาอังกฤษนะครับเรื่องของการเรียนเรื่องดนตรีเนี่ยสตาร์ทอัพพวกเรานะครับไม่ว่าจะเป็นอย่างของ Classwin นะครับของ Notero นะครับหรือว่าอย่างของ Go Beach เองเนี่ยก็ไปช่วยในตัวนี้ด้วยเช่นเดียวกันนะครับอันนี้คือเรื่องของการที่เราช่วยหาทางออกให้ดังนั้นเนี่ยองค์กรไหนก็ตามมีปัญหามาคุยกับสตาร์ทอัพเนี่ยเราอาจจะมีสตาร์ทอัพ mindset ในการไปช่วยแก้ปัญหาให้ทุกท่านได้ด้วยเช่นเดียวกันอันนี้เป็นโครงการหนึ่งเนาะซึ่งสุดท้ายก็เกิดความร่วมมือบางอย่างขึ้นมาก็เป็น partnership เป็น collaboration ที่ดีเรื่องของการหาทุนเนี่ยครับเราก็มีโครงการซึ่งจริงๆแล้วดร.วินก็น่าจะเคยเห็นมาด้วยเช่นเดียวกันก็คือเรื่องของการที่เราจัดงานที่เรียกว่า Grand Day Grand Day ก็คือว่าจริงๆแล้วเนี่ยครับเรารู้เลยว่าภาครัฐเนี่ยอยากช่วยสตาร์ทอัพอยู่แล้วเรารับรู้ดีเลยแต่ว่าเนื่องจากว่ามีหลายหน่วยงานหน้าที่อยากช่วยข้อมูลมันก็กระจัดกระจายสิ่งที่เราทำก็คือเอาเป็นว่าสตาร์ทอัพเองอาจจะไม่รู้ด้วยซ้ำว่าหน่วยงานนี้ก็ให้ทุนหน่วยงานนั้นก็ให้ทุนเราก็ได้รวมทุกๆหน่วยงานที่ให้ทุนเนี่ยมาอยู่กันในที่เดียวกันจัดเป็นงาน1วันแล้วก็พาสตาร์ทอัพที่สนใจอยากจะรับทุนต่างๆเนี่ยครับมาอยู่ในงานเดียวกันแล้วก็พามาเจอกันมาพูดคุยกับเจ้าหน้าที่ทีละโต๊ะทีละโต๊ะทีละโต๊ะเลยแล้วก็มาแนะนําตัวให้รู้จักกันผลลัพธ์ที่เกิดขึ้นก็คือสตาร์ทอัพเริ่มรู้แล้วว่าทุนมันอยู่ตรงไหนบ้างเขาต้องเต็มตัวอย่างไรบ้างทุนนี้เหมาะกับเขาหรือเปล่าหรือทุนนี้ไม่เหมาะกับเขามันทําให้เขาได้ทําความรู้จักกับหน่วยงานที่มันมีมากขึ้นแล้วก็ดูไซส์ใช่ป่ะอ๋อโอเคเงินนี้เขาอยากได้ประมาณนี้ที่นี่ให้ได้นะถ้าเงินเยอะกว่านี้มันจะต้องไปอีกระดับนึงนะเขาต้องทําอะไรมากกว่านี้จะได้สิ่งนี้มันทําให้เกิดการรู้จักอีโคซิสเต็มในมุมการซัพพอร์ตจากภาครัฐมากขึ้นซึ่งตอนจบกลับมาแล้วผมประทับใจมากคือหลายๆคนที่เป็นสตาร์ทอัพที่เป็นเมมเบอร์เราบอกว่าโหเพิ่งรู้นะว่าภาครัฐอะสับสนจริงจังกับสตาร์ทอัพขนาดนี้นะเมื่อก่อนก็คือเขาก็มีแต่บ่นอะว่าแบบทำไมไม่ช่วยเลยแต่จริงอะมันช่วยอยู่แล้วแต่เขาแค่ไม่รู้จักพ
พอเรารวมตัวตัวนี้มาได้ปุ๊บเนี่ยเขาก็รู้สึกสะดวกขึ้นแล้วก็เริ่มเข้าใจว่ามันอยู่ตรงไหนบ้างเขาก็สามารถมีแหล่งทุนที่ทําให้เขาเนี่ยขับเคลื่อนทำสตาร์ทอัพไปได้อีกระยะหนึ่งนะครับเรื่องของการหาตลาดนะครับสตาร์ทอัพเราต้องการตลาดจริงๆอาจจะต้องการมากกว่าทุนด้วยซ้ำนะเพราะว่าการมีลูกค้ามันนําให้เป็นธุรกิจที่มันยั่งยืนนะเพิ่ม valuation ให้เขาได้ทีนี้เนี่ยครับเราก็มีโครงการหนึ่งที่เราได้รับความอนุเคราะห์มากๆจากทางตลาดหลักทรัพย์แห่งประเทศไทยตอนนั้นเรามีโอกาสเราก็คุยกันบอกว่ามีสตาร์ทอัพไหนบ้างที่อยากได้ลูกค้าเป็นบริษัทจดทะเบียนในตลาดหลักทรัพย์ listed company ก็หลายคนก็ยกมือกันขึ้นมาเราก็เลยไปคุยกับทางตลาดหลักทรัพย์บอกว่ามันจะเป็นไปได้ไหมถ้าหากว่าเราเนี่ยจะเอาโซลูชันของสตาร์ทอัพเนี่ยไปแมทช์กับความต้องการของบริษัทจดทะเบียนในตลาดหลักทรัพย์เพราะว่าเราไปพูดคุยกับพี่ๆตลาดหลักทรัพย์หลายในบริษัทจดทะเบียนหลายๆคนเนี่ยเขาก็บอกคล้ายๆกันนะบอกว่าเขาอะก็ไม่อยากทําเองหรอกแล้วเขาก็ไม่อยากซื้อจากต่างประเทศด้วยจริงๆถ้าของไทยมีซื้อได้เนี่ยมันก็น่าจะดีแต่ปัญหาคือเขาไม่รู้ครับว่ามีสตาร์ทอัพไทยทําสิ่งที่เขาต้องการแล้วได้จริงเขาก็เลยก็ต้องทําเองซึ่งมันก็เสียเวลานะแล้วมันก็ใช้เวลาในการพัฒนาหรือไม่ใช่จากต่างประเทศเข้ามาเงินมันก็ไหลออกไปอยู่ดีนะครับแล้วมันไม่ได้ localize เลยมันไม่ได้ออกแบบมาเพื่อแบบตลาดไทยหรือว่าผู้ประกอบการในไทยโดยเฉพาะเราก็เลยลองทําแบบ business matching กันดูโดยการที่ว่างั้นขออนุญาตให้ทางตลาดหลักทรัพย์เชิญพี่ๆบริษัทจดทะเบียนเข้ามาแล้วเราเอาสตาร์ทอัพประมาณสัก13 รายนะครับเอามาเล่าให้ฟังซึ่งแบบหลากหลายมากนะครับในเรื่องของการศึกษาด้วยเรื่องของ ERP เรื่องของระบบ CRM เรื่อง AI เรื่องของระบบทั่วๆไปเรื่องการจัดการ compliance เอามาอยู่ในที่เดียวกันแล้วก็มีการพูดคุยกันซึ่งปรากฏว่ามันเป็นมิติใหม่มากๆเพราะพี่ๆหลายคนก็บอกว่าโหเพิ่งรู้นะเนี่ยว่าสตาร์ทอัพไทยอะทำได้ขนาดนี้เลยและอีกอันหนึ่งที่เราก็เซอร์ไพรส์มากแล้วทำให้เรารู้สึกว่าอันนี้มันจัดอีกได้คือโหแล้วพี่จะลงทุนกับบริษัทเหล่านี้ได้ด้วยหรือเปล่าเพราะพี่คิดว่ามันมีเซนเนอร์จี้ระหว่างสตาร์ทอัพกับบริษัทพี่ด้วยเช่นเดียวกันนะอันนี้มันก็เกิดความรู้สึกว่าอ๋อโอเคไอโครงการประมาณนี้จริงๆมันมีประโยชน์แล้วเราสามารถทําอะไรเหล่านี้เพื่อสนับสนุนเพื่อนๆที่เป็นสมาชิกของเราได้อีกนะครับอันนี้ก็ซึ่งโครงการนี้เดี๋ยวก็จะมีในอนาคตซีซั่น2ด้วยซึ่งอยู่ในการพูดคุยอยู่คราวนี้ก็จะลึกขึ้นแล้วก็ทีมที่ไปกับโครงการนี้ก็น่าจะเยอะขึ้นตามไปด้วยอีกโครงการหนึ่งครับที่อยากจะพูดถึงก็คือเรื่องของการหาคนคือต้องบอกก่อนว่าหาคนในการไปแข่งกับคอร์เปรสเนี่ยเป็นเรื่องที่เราทําไม่ได้อยู่แล้วเพราะว่าเรื่องเบเนฟิตเรื่องผลประโยชน์เรื่องผลตอบแทนเราสู้เขาไม่ได้อยู่แล้วแต่มีเรื่องหนึ่งที่เราคิดว่าเราสามารถทําได้ก็คือเรื่องของการจัดโครงการนะครับที่เป็นเรื่องของการฝึกงานแล้วก็ให้เด็กๆเนี่ยมาฝึกงานกับสตาร์ทอัพผมคุยกับเด็กๆหลายๆคนนะครับที่อยู่ในมหาวิทยาลัยหลายคนอยากทํางานกับสตาร์ทอัพหลายคนอยากรู้ว่าสตาร์ทอัพเป็นไงสตาร์ทอัพเองก็อยากทํางานกับนักศึกษาเพราะว่าเผื่อบางคนเนี่ยเป็นทาเลนต์ที่ดีอาจจะไม่ได้ออกไปทำสตาร์ทอัพเองหรอกแต่เขารู้สึกทำงานกับเราแล้วมีความสุขเพราะว่าเขาเจอการทำงานของเราอาจจะแตกต่างกับคอร์เปอเรทในหลายๆมิติเนาะเขาอาจจะอยากมาทำงานกับเราเราจะได้มีเทคทาเลนต์มาทำงานกับเราเพิ่มขึ้นด้วยเรียกว่าไปสเกาต์ไปหาคนตั้งแต่ก่อนที่เขาจะเรียนจบด้วยซ้ำซึ่งหลายๆคนเนี่ยพอฝึกงานเสร็จแล้วเนี่ยก็ได้ออฟเฟอร์จากสตาร์ทอัพด้วยก็เช่นเดียวกันเราห่างหายจากอันนี้ไปนานละแล้วก็มีแผนว่าไอโครงการอินเทอร์นชิพแบบนี้ครับกับสตาร์ทอัพเนี่ยเราก็กำลังมีแผนกำลังจะทำในประมาณช่วงต้นปีหน้าเหล่านี้ที่เราพยายามทำไม่ว่าจะหาทางออกให้กับพาร์ทเนอร์ทั้งหลายเนาะนะครับเรื่องของการหาทุนหาคนหาตลาดเหล่านี้มันคือเป็นธีมหลักๆที่เรามีโครงการหลายๆโครงการมีหลายโปรแกรมที่มาซัพพอร์ตเหล่านี้ทั้ง4โครงการที่ผมเล่าให้ฟังเมื่อสักครู่น่าจะเป็นตัวอย่างที่เห็นภาพชัดขึ้นครับว่าสมาคมสตาร์ทอัพเราเกิดมาคือเราอยากให้สตาร์ทอัพมันเกิดได้จริงโอเค encouraging I love what you said you are the problem awesome. solver of the country true we true love the problems startup right but I think I love what Ajahn Chachat is trying to do by also getting involved in the startup scene right he has a whole list of consideration right so I think that outcome itself would be very interesting towards like the city development and improving better lives for the people in the cities. So, and also you guys, I think do quite amazing work in terms of like bringing on all the government agency for access of funding. I'm not sure whether if maybe you can do a count, whole term, how many grants are there in whole entire Thailand? Embarrassing to say, I know total numbers of grants in Singapore, ranging from all the industry. But maybe because past Thai, you know, so I am unable to search for this. I pass over the work to you for Thai startup to say, okay, in the grants offering, cut across all the sectors, how many grants are there? These piece of information is very powerful. And when Right. the grants actually open,
for application. This again extend the context and conversation of partnership and connections for a vibrant startup and SME scene. Okay, Acha Miki, do this homework, and then after you come leo na, please share with us na. Okay. Oh yeah yes, actually I have the first version of Grand Map. We see ah. everything, all the granting agencies, but I think it's outdated maybe because you know it's been like almost 6 months, I think. Maybe we got some updates Then, after the but yeah the fiscal year. I see. Can you share with us? I mean, can you Oh, share with sure, us sure. And so that because Sure. after the fun chat session, we do a follow-up email with all your contacts as well to the listeners so that the listeners can reach out to, I mean, the audience can reach out to you guys with the contact point should they want to reach out to all of you. So maybe you can forward to my working team, Fang, on Sure. this whole grant map, and then we can Sure. present it to not just local, but also the world. Okay. That, hey, Thailand be grant na. Not only Okay. Singapore got grant, right? Not only Malaysia Okay. got grants, right? So I see. But we please do note that. that it might be outdated. So please update, you know, the information because I got Yeah. the first version. Yes. Right, right. But We I would got love to work share to do. that. Yeah, yep. Sure. Thank you so much. Achan Win, big job for you. You've got to cover again on this Yep, conversation. sure. Yes. So, ในมุมของภาครัฐนะครับที่ได้ดำเนินการส่งเสริมพวกธุรกิจสตาร์ทอัพนะครับก็จะเห็นปัญหาเห็นประเด็นอะไรคล้ายๆกับที่ทางพี่มิกกี้แล้วก็พี่หมีพูดไปนะครับก็มีอยู่3-4เรื่องเนาะเรื่องของการลงทุนนะครับเรื่องของทุนและการทุนในการดำเนินธุรกิจนะครับเรื่องของตลาดนะครับตลาดของเรื่องของลูกค้าที่จะมาซื้อนะครับเพราะว่ามันเป็นธุรกิจนวัตกรรมรูปแบบใหม่ๆเนาะลูกค้าจะยังไม่เข้าใจแล้วก็มีความยากในการตัดสินใจนําไปจะซื้อไปใช้นะครับทั้งภาครัฐภาคเอกชนนะครับแล้วก็เรื่องของคอนเนคชันไม่ว่าจะเป็นเรื่องพาร์ทเนอร์ชิพเรื่องของการออกสู่ตลาดต่างประเทศพวกนี้นะครับซึ่งในเรื่องของตัวทุนนะครับคือดีป้าเราก็เป็นหน่วยงานที่สนับสนุนในเรื่องของเงินทุนเหมือนกันนะครับก็จะมีอย่างในถ้าใครเคยไปตัว Grand Day ของทางสมาคมนะครับก็จะเห็นเลยว่ามีหน่วยงานภาครัฐเต็มไปหมดเลยนะครับที่ก็จะมีทุนให้สตาร์ทอัพนี่แหละแต่ละหน่วยงานก็จะมีโฟกัสที่แตกต่างกันนะครับซึ่งดีป้าแล้วก็ดูแหละว่าจุดไหนที่เป็นจุดที่ขาดอยู่แล้วกันในอีโคซิสเต็มนะครับแล้วก็กลไกยังไงที่ทำให้มันสะดวกสำหรับธุรกิจสตาร์ทอัพด้วยนะครับเพราะว่าต้องบอกว่าอย่างสตาร์ทอัพครับอย่างที่เราทราบกันก็คืออาจจะ access ไปถึงพวกfunding จากแบงก์อะไรค่อนข้างยากนะครับเพราะว่าโมเดลธุรกิจมันอาจจะไม่เอื้อในการที่จะไปขอเงินกู้จากแบงก์นะครับเพราะงั้นทุนในลักษณะ risk capital ที่จากหน่วยลงทุนก็ตามทั้ง VC CVC นะครับก็เป็นทางเลือกนะฮะภาครัฐก็เลยมองว่าจุดที่ขาดนะครับที่ยังขาดอยู่ในอีโคซิสเต็มก็คือในระยะพวกเริ่มต้นธุรกิจที่มันมีความเสี่ยงสูงเนาะพวก CVC พวก VC อาจจะตัดสินใจยากในส่วนนี้นะครับภาครัฐก็เลยมาสนับสนุนในส่วนนี้ค่อนข้างเยอะเหมือนกันนะครับแต่ยังไงก็ตามทางภาครัฐที่ให้สนับสนุนนะครับก็ด้วยกลไกธรรมดาของทางภาครัฐเนี่ยมันก็จะสนับสนุนได้ในรูปแบบของเรียกว่าเป็น grant เป็น reimbursement นะฮะก็คือต้องผู้ดำเนินธุรกิจเนี่ยก็สามารถมาขอทุนได้แหละแต่ว่าก็ต้องออกเงินไปก่อนมีแล้วก็ค่อยเอาใบเสร็จเนี่ยมาเบิกเงินคืนนะครับแต่ด้วยดีป้าที่เป็นองค์กรค่อนข้างเกิดยังค่อนข้างใหม่ครับด้วยระเบียบของพวกเรามันก็เลยมีความยืดหยุ่นในการสนับสนุนสตาร์ทอัพในส่วนนี้นะครับเงินที่เราให้สตาร์ทอัพเนี่ยมันก็เลยจะเป็นลักษณะของเป็น convertible grant นะฮะเป็นเรียกว่าเป็น innovation ที่ภาครัฐพยายามจะลองทดลองทำมาได้สัก6-7 ปีนะครับก็คือเราให้เงินไปก่อนนะฮะให้เงินสตาร์ทอัพไปดำเนินธุรกิจก่อนเลยนะครับแล้วก็พอจบโครงการก็มาดีแคลร์กันเรื่องพวกค่าใช้จ่ายแล้วก็คอนเวิร์ตเป็นหุ้นนะครับเพราะว่าดีป้าเราสามารถลงทุนในธุรกิจได้เพราะงั้นก็จะเทคหุ้นจากทางสตาร์ทอัพด้วยได้ด้วยแล้วก็สามารถให้เงินไปใช้ก่อนลักษณะนี้ได้นะครับนี่ก็เป็นส่วนหนึ่งเป็นพาร์ทหนึ่งของเรื่องลงทุนนะครับอีกส่วนหนึ่งก็คือเรื่องของลงทุนเรื่องของส่งเสริมการลงทุนโดยภาคเอกชนแล้วกันนะครับ
ก็เราก็จะดูว่ามีจุดไหนที่เรายังแข่งกับต่างประเทศได้ค่อนข้างยากนะครับมันก็จะมีเรื่องในพวกภาษีจากการลงทุนเนาะที่ต่างประเทศจริงๆที่เขาก็มีมานานมากๆแล้วนะครับแต่บ้านเราก็ยังติดตรงส่วนนี้ซึ่งที่ผ่านมาช่วงประมาณปลายปีที่แล้วครับเราก็เริ่มมาตรการที่ยกเว้นภาษีแคปิตอลเกนนะครับอันนี้ก็เป็นที่ภาครัฐเราก็ร่วมมือกับทางสรรพากรนะครับทางสวทช.ทาง NEA นะครับให้การรับรองของบริษัทสตาร์ทอัพนะครับบริษัทที่ประกอบธุรกิจในอุตสาหกรรมเป้าหมายนะครับว่าถ้านักลงทุนในธุรกิจประเภทเหล่านี้นะครับก็จะสามารถยกเว้นภาษีที่เกิดจากแคปิตอลเกนได้นะครับอันนี้ก็ปัจจุบันก็มีผู้มาขอรับรองไปรับ100 กว่ารายนะครับแล้วก็มีเอ็กซ์เซอร์ไซส์ไปแล้วบ้างเหมือนกันนะครับใช้สิทธิ์ตรงส่วนนี้ไปแล้วด้วยนะครับอันนี้ก็เพื่อให้ตลาดบ้านเราครับมีความดึงดูดมากขึ้นสำหรับนักลงทุนไม่ว่าทั้งไทยทั้งต่างประเทศในการเอาเงินเนี่ยมาลงทุนในธุรกิจพวกสตาร์ทอัพนะครับในส่วนของฝั่งส่งเสริมตลาดนะครับให้มาซื้อของสตาร์ทอัพแล้วกันนะครับก็จะมีทั้งส่วนที่เป็นเรื่องของกลไกเรื่อง transformation นะครับที่แล้วก็มี subsidy ให้กับทาง user นะครับทางลูกค้าจะเป็น SME ย่อยๆนะครับที่มาซื้อ product startup ไปใช้นะครับแล้วก็อีกส่วนก็เป็นเรื่องของบัญชีบริการดิจิตอลนะครับที่เป็นของตลาดภาครัฐนะครับเพราะว่าภาครัฐตลาดภาครัฐจริงๆค่อนข้างใหญ่นะครับเม็ดเงินปีหนึ่งนี่ก็เยอะเหมือนกันครับในการจัดซื้อจัดจ้างนะครับซึ่งมันก็จะมี barrier สำหรับธุรกิจย่อยๆรายใหม่พวกอย่างพวกสตาร์ทอัพนะครับที่เป็นรายเล็กเนาะเพิ่งทำธุรกิจมาไม่กี่ปียังไม่มี reference อะไรพวกนี้ครับก็จะสามารถเข้าสู่ตลาดภาครัฐค่อนข้างยากที่อาจจะมีบริษัทใหญ่ที่เขาให้บริการอะไรพวกนี้อยู่แล้วนะครับแล้วก็เลยมีกลไกที่มี listing ของตัวบริษัทของ product นะครับเหล่านี้ของพวกสตาร์ทอัพให้อยู่ในลิสต์ที่ทางภาครัฐเนี่ยสามารถจะซื้อจัดจ้างตรงได้นะครับอันนี้ก็ดําเนินการคุยกับทางพวกกรมบัญชีการนะครับให้ส่งเสริมให้มีการจัดซื้อจัดจ้างของภาครัฐในการซื้อโปรดักต์ของสตาร์ทอัพไปใช้นะครับก็มีสตาร์ทอัพขึ้นทะเบียนนะครับแล้วก็ไอแท็กก็มาขึ้นเรียบร้อยแล้วนะครับก็ยังไงเดี๋ยวก็การนี้ก็เป็นเพื่อให้เปิดตลาดสู่ภาครัฐด้วยเหมือนกันนะครับสําหรับธุรกิจสตาร์ทอัพนะครับทางฝั่งดีป้าเองจริงในส่วนของต่างประเทศนะครับก็เราก็มีคอนเนคชันที่ค่อนข้างหลากหลายนะครับในหลายประเทศนะครับก็จะมีกลไกในการสนับสนุนไปออกเอ็กซิบิชันต่างประเทศบ้างนะครับไปเรียนรู้เกี่ยวกับอีโคซิสเต็มต่างประเทศว่ามันมีจุดไหนที่อาจจะเป็นแกลบที่ทำให้สตาร์ทอัพจากบ้านเราเนี่ยสามารถเข้าไปได้นะครับแล้วมันมีโปรแกรมสนับสนุนอะไรบ้างนะครับจากต่างประเทศซึ่งที่ผ่านมาก็มีทั้งฮ่องกงเกาหลีไต้หวันนะครับแล้วก็สิงคโปร์ด้วยเหมือนกันนะฮะแล้วก็ล่าสุดมีทางแคนาดาเข้ามาด้วยนะครับอันนี้ก็กำลังฟอร์มโปรแกรมกันอยู่เพราะว่าประเทศเหล่านี้เนี่ยเขามีเม็ดเงินสนับสนุนให้มีการโมบิลิตี้ในการเคลื่อนตัวของธุรกิจเนี่ยเข้าไปอยู่ในประเทศเขาเหมือนกันเพราะว่าจริงๆมันก็เป็นปัญหาทั่วโลกครับเรื่องของแรงงานนะครับเพราะว่าเราเข้าสู่เอเจนต์โซซิตี้เนาะเพราะต้องการคนที่ทําธุรกิจทำแรงเป็นไปทํางานหรือเป็นแรงงานในหลายประเทศเหมือนกันซึ่งมีกลไกทางบ้านเราก็พยายามจะดึงดูดเหมือนกันนะครับแล้วก็เรื่องของการขาดคนนะครับมันก็จะมีเรื่องพวกสมาร์ทวีซ่านะครับที่ก็ส่งเสริมการดึงดูดตัวทาเลนต์ตัวสตาร์ทอัพเนี่ยมาทําในไทยด้วยเหมือนกันนะครับแล้วก็เร็วๆนี้นะครับกำลังอยู่ในระหว่างการพูดคุยกับทางกระทรวงมหาดไทยอยู่ในเรื่องของดึงดูด global talent นะครับก็จะมี global digital talent visa นะครับที่น่าจะออกในเร็วๆนี้นะครับในการดึงดูด new graduate นะครับจากมหาวิทยาลัยชั้นนำนะครับให้มาหางานทำงานในประเทศไทยนะครับแล้วก็รวมไปถึงกลุ่มพวก digital nomad นะครับเพราะว่าบ้านเราเนี่ยก็เรียกว่าเป็นสวรรค์ของโนแมดนะครับทั้งที่เชียงใหม่ที่เกาะทั้งหลายทั้งพังงานสมุยนะครับตอนนี้มันก็มีโนแมดมาอยู่เยอะพอสมควรนะครับแล้วก็พยายามจะทำให้มันถูกต้องนะครับให้เขาสามารถเอนจอยกับการมาใช้ชีวิตมาทํางานมาช่วยเศรษฐกิจบ้านเราอยู่อย่างถูกต้องเหมือนกันตัวดิจิตอลโนแมดวีซ่าเนี่ยมันก็เลยจะทําให้เราสามารถรับเรียนรู้ได้ด้วยว่ามันมีโนแมดเนี่ยอยู่สักเท่าไหร่นะครับอยู่จุดไหนอยู่ที่ไหนของประเทศไทยบ้างนะครับทําให้เราจะสามารถส่งเสริมให้มันถูกจุดมากขึ้นนะครับในส่วนพวกนี้นะครับก็ของดีป้าก็จะมีประมาณนี้ครับที่น่าจะเป็นคีย์โปรแกรมที่ส่งเสริมตัวสตาร์ทอัพนะครับ I think I mean again Deepa has been around for some time when Atanatapon took the leadership baton to run this organization. In fact, he ran it very much like a
like a business Yeah, right. first time actually in the government history. So it actually opens up a lot of opportunities for the industry. As of course, along the way, there were also like other rest of the agencies that also pump up the startup engagement. So I have to say that when you touch on the conversation on capital gain tax, is at work. Not too long ago, I believe it was just last month, Digital Council Thailand, Khun Supachai, the big boss of CP, right, touched on Yes. the conversation on zero capital gain tax. But that is from the investor standpoint, right? But you're probably covering from the angle of like, you know, the startup angle. So if these two angles from investors and also the issuer, as in the business owner side, the taxation part could be improvised. Of course, Nikki, you got work to do, huh? This part. So, you know, right. I think this is very encouraging. And of course, I think the convertible bonds, today my takeaway, my biggest takeaway from DEPA is you are the government CVC. So I never look at you this way, you know. I only know, okay, this is government agency giving grants. But actually, it is real. You are actually a CVC per se, but just that your condition is not anything too far different. Maybe the process of valuation, maybe the expectation may differs from the big BC. But if DEPA were to continue to do this, I think it's extremely encouraging. Maybe Sinwatana should also go to you, you know. So we'll talk about this offline, you know, Atanwit. But to all the plenary is that while you talk about the contribution, the work that you're doing, there is also the conversation of landscape changes. The business trend is changing. You know, the whole world is shifting into all the high tech of generative AI and deep tech. And you know, like, we do face a lot of challenges. And how do each and every one of you really look at, you know, this whole transformation or this whole change that your organization stay agile, stay valid, stay engaged in the industry in terms of this whole entire digital development, right? I mean, you cut across when we were structuring the Global Investor Exchange Forum, we cut, you know, like every sectors, the seven sectors, we were actually also trying to name digital as one of the sectors. But then our advisory committee tell us, no, it's not one sector. It cuts across all the vertical industry, whether health, food, agri, bio, energy, everything. So how do each and every one of you continue with staying valid? Similarly, this question also applies to us, right? So how do we stay valid? How do we keep ourselves, you know, agile enough to continue to serve the clients, all the industry, all the communities? So, easy question. Amy, over to you. Actually, easy question, but it's not easy. It's not easy to settle. Okay, ค่ะก็ถ้าเป็นเรื่องพวกนี้คือจริงๆแล้วอ่ะเราคิดว่ามันก็ทุกคนก็เจอเรื่องชาเลนจ์เรื่องอะไรค่อนข้างเยอะเหมือนกันในการปรับเปลี่ยนในทุกอย่างโดยเฉพาะเรื่องเทคโนโลยีนะคะมันไม่ใช่เทคโนโลยีอย่างเดียวละตอนนี้มันมีทั้งกลุ่มทาร์เก็ตมีทั้งเรื่อง development มีอะไรเข้ามาเยอะแยะแต่ของทางซินหับเองอะค่ะคือที่เราเน้นคือที่เน้นแล้วก็ที่เราคิดว่าเรา
มีจุดแข็งคือเรื่อง collaboration นะคะคืออะไรจะมีการเปลี่ยนแปลงหรือมีสิ่งใหม่สิ่งเก่าอะไรที่ต้องทำให้เปลี่ยนแปลงนะคะเราเน้นเรื่องการ synergize หรือ collaboration เป็นอย่างมากเพราะว่าไม่สามารถจริงๆแล้วอ่ะคือไม่มีใครทำอะไรได้คนเดียวนะคะก็อย่างที่บอกคือคำว่า collaboration ของเราเนี่ยคือไม่ใช่แค่ในประเทศนะคะคือทั้งในประเทศเองเราก็อย่างที่บอกเราจะมีการ collaboration อยู่อย่างต่อเนื่องมี MOU มีการ collaborate ไม่ว่าจะเป็นภาครัฐภาคเอกชนอย่างที่บอกนะคะแต่อีกส่วนหนึ่งเรามองถึงเรื่องทางต่างประเทศด้วยนะคะเพราะว่าเราจะเห็นว่าการเปลี่ยนแปลงที่เกิดกับเมืองไทยแต่ทางต่างประเทศอ่ะเขาเกิดก่อนเรานะคะคืออย่างเช่นอย่างไต้หวันอย่างเงี้ยค่ะก็เดป้าน่าจะพอทราบนะคะว่าอย่างไต้หวันที่บอกทำสมาร์ทซิตี้คือเราเคยพากลุ่มที่ทั้ง SME ทั้งสตาร์ทอัพไปอย่างเงี้ยทางไต้หวันเขาทำมาก่อนเราคิดว่าบางเรื่องเป็น10 ปีล่วงหน้าก่อนเราอะไรอย่างเงี้ยค่ะคือเราต้องคอลลาโบเรตให้ทางกลุ่มที่เป็นคอมมูนิตี้เราได้ศึกษาอีโคซิสเต็มของคนอื่นๆด้วยเนี่ยนะคะไม่ว่าอย่างที่บอกเราเรื่องคอลลาโบเรชันนี่สำคัญแล้วให้จะทำยังไงให้เขาเอ็กเชนกันได้หรือบางทีอาจจะทำร่วมกันไม่จำเป็นว่าคือมันต้องเอ็กซ์กันได้บางอย่างนะคะก็เราจะเน้นตรงนี้ไม่ใช่ว่าเอ้ยคุณคิดว่าคุณสตรองด้านนี้คุณจะทำแต่ตรงนี้แต่อีกสิ่งหนึ่งที่เราเน้นคือว่าอันไหนที่เราเอ็กซ์ได้ก็ต้องเราก็จะพยายามแมทชิ่งเขาให้เอ็กซ์กันได้นะคะอันนี้คือสิ่งที่ซินหับทำก็เรื่องคอลลาโบเรชันซินเนอร์ไจส์กับทางเราเรียกว่ากลุ่มคอมมูนิตี้เราที่มีทั้งในไทยและก็ต่างประเทศนะคะครับก็จริงๆอยากจะตอบคำถามเรื่อง AI เมื่อสักครู่เนาะว่าทำยังไงให้เรา stay relevant ได้แล้วก็ยังอยู่ตรงนี้ได้จะบอกว่าการมานี่ ในมุมของstartup ในภาพรวมเองเนี่ยจริงๆเราก็แฮปปี้กันนะครับคือเนื่องจากว่าพอยกตัวอย่างเคสนึงแล้วกันนะอันนี้ที่ออฟฟิศผมก็เกิดขึ้นมาละโปรแกรมเมอร์เรามีไม่เยอะครับแล้วอย่างที่บอกว่าเทคทาเลนต์เราหาได้ค่อนข้างยากเนาะแต่การที่มันมีตัวเรื่องของ AI เข้ามาปุ๊บเนี่ยมันทําให้วิธีคิดแล้วก็วิธีจัดการของเราเปลี่ยนไปพอสมควรเลยยกตัวอย่างเช่นเมื่อก่อนเนี่ยโอ้เราอยากได้มากเลย Data Analyst เก่งๆสักคนนะมาทําเรื่องData Science พวกเนี้ยครับปรากฏว่าการมาของ AI มันก็ทําให้เราทําสิ่งนี้ได้ง่ายขึ้นนะไอประมาณว่าเหมือนกับเราเอาแชทเนี่ยเอาไปผูกกับตัว Database มันก็สามารถ create ไอวิธีการจัดการตอบคำถามบางอย่างได้เร็วขึ้นหรือรวมถึงบางทีอย่างตัวผมเองนะเวลาหาไอเดียมันเหมือนเรามี second brain นะคือเราคิดอะไรไม่ออกปุ๊บเนี่ยเราโยนกลับไปลองไปถามมาดูแล้วก็ได้ไอเดียบางอย่างออกมามันทําให้เราทํางานได้ไวขึ้นโดยที่จํานวนคนเนี่ยไม่ต้องเพิ่มตามไปด้วยมันก็ประหยัดเวลาได้พอสมควรหรือแม้แต่ทางโปรแกรมเมอร์เองเนี่ยครับเขาเริ่มมีโปรเจกต์เขาเรียกว่าพวก Copilot คือเขียนโค้ดไปพร้อมๆกับทางโปรเอก AI แล้วก็ AI ก็มารีวิวโค้ดให้เขาอีกทีหนึ่งแต่ตัวเนี้ย มันเป็นเหตุการณ์ที่ผมว่ามันเริ่มเกิดขึ้นมาแล้วในตัวนี้เองอ่ะผมว่าอาจจะแก้ปัญหาเรื่องของไอ้ supply shortage เรื่องของตัว tech talent ได้ว่าหาคนไม่ได้ใช่ไหม AI มันเริ่มมาช่วยแล้วนะมันจะเริ่มกลายเป็นว่าคนเขาจะเริ่มรู้สึกว่าตัวเนี้ยมันมีประโยชน์ช่วยให้เขาจัดการบริหารเรื่องของ resource คนได้ง่ายขึ้นแล้วก็ประหยัดเวลาไปได้นะครับอีกด้านหนึ่งที่ผมเริ่มเห็นเทรนด์มันเริ่มเปลี่ยนเหมือนกันแล้วก็พอ AI มามันก็เริ่มปรับขึ้นมานะก็คือว่าหลายๆบริการหลายๆอันเนี่ยเขาเริ่มหาวิธีซิว่าทำยังไงที่เอา AI เนี่ยมาช่วยให้ธุรกิจเขาเนี่ยมันไปได้ดีขึ้นไวขึ้นผมก็เห็นสตาร์ทอัพหลายรายก็จะเริ่มมาละรวมถึงสตาร์ทอัพใหม่ๆด้วยเหมือนกันที่เริ่มคิดว่าผมทำอย่างนี้ดีไหมผมทำเซอร์วิสนี้บวก AI ผมทำบริการนี้บวก AI มันทำให้เกิดออปชูนิตี้ใหม่ๆครับดังนั้นเนี่ยแปลว่าทุกคนก็ต้องเริ่มมองหาเหมือนกันว่านี่คือเทรนด์ที่มันกำลังจะมาเริ่มมีคนขยับขึ้นมาแล้วนะต่างประเทศเริ่มมียูสเคสเยอะขึ้นมากละมันก็ทำให้ธุรกิจเขาเนี่ยมันเริ่มปรับตัวได้มากขึ้นสุดท้ายครับคนที่บอกว่าธุรกิจเราดีหรือไม่ดีอ่ะมันคือลูกค้าเราเนี่ยแหละคนใช้งานเราที่เขาบอกว่ามันตอบโจทย์หรือไม่ตอบโจทย์ถ้าหากว่ามันมี AI เข้ามาแล้วมันทำให้สิ่งนี้มันตอบโจทย์ได้มากขึ้นการปรับตัวผมว่ามันก็เป็นเรื่องที่ถูกต้องแล้วก็ผมว่าโลกก็จะหมุนไปทางนี้นะหมุนทางที่แบบทุกอย่างจะเริ่มสะดวกสบายขึ้นไวขึ้นใช้คนน้อยลงคนธรรมดาหนึ่งคนสามารถทำสิ่งที่มันยากๆได้มากขึ้นคือด้วยความเป็นภาครัฐนะครับเราก็ต้องพยายามดูเทรนด์ตลอดนะว่าเทคโนโลยีทั้งหลายครับหรือโลกเนี่ยมันมีอะไรเปลี่ยนไปโดยเฉพาะเรื่องอย่างเราเห็นกันแล้วแหละเทคโนโลยี AI ครับอย่างพอ ChatGPT มันเปิดตัวออกมาเนาะมีการ adopt ใช้แบบอย่างรวดเร็วมากๆเลยนะครับเมื่อเทียบกับพวกแพลตฟอร์มอื่นๆนะฮะแล้วก็จะเห็น use case ต่างๆเพิ่มมากขึ้นมากมายแล้วในปัจจุบันนะครับว่าพวกAI เนี่ยมันเอาสามารถไป build ใช้ธุรกิจยังไงแล้วก็
ธุรกิจต้องปรับตัวยังไงเพื่ออยู่รอดต่อนะครับเพราะว่า AI มันก็จะมาทำให้เรียกว่าเพิ่มผลิตภาพรวมไปถึงลดคนนะฮะที่ต้องมาดำเนินธุรกิจนะครับเรื่องพวก awareness พวกนี้ภาครัฐเราก็มองว่าเป็นส่วนสำคัญที่จะต้องให้คนรู้เท่าทันนะครับรวมไปถึงการส่งเสริมให้มีการพัฒนาของเราเองเหมือนกันเพราะว่าพวกโมเดลทั้งหลายครับมันก็จะต้องรอไปตามพวกภาษาพวกนี้ด้วยนะฮะก็เลยส่งเสริมทั้งมีการส่งเสริมทั้งส่วนที่ developer นะครับส่วนของพวกที่เอา AI ไปใช้อาจจะเป็นกลุ่ม startup ที่เอาโมเดลพวกนี้ไปใช้ประกอบในการทำโซลูชันทำ product service ของตัวเองนะครับจนไปถึงกลุ่มธุรกิจที่เอาโซลูชันเหล่านั้นไปใช้ต่อนะฮะในการทำธุรกิจของเขาทำให้เขาสามารถผลิตได้มากขึ้นโดยต้นทุนที่ลดลงเพื่อให้แข่งขันกับในโลกธุรกิจปัจจุบันได้นะครับงั้นภาครัฐเราก็เลยต้องเข้าใจเรื่องพวกนี้แหละว่าตรงจุดไหนที่มันมีความต้องการทางของภาคเอกชนเนาะเพราะว่าภาครัฐเราเป็นมุมส่งเสริมอยู่แล้วนะครับส่วนเรื่องของพวกอื่นพวกกําลังคนเรื่องพวกอะไรทั้งหลายนะครับเราก็ต้องดูคาดการณ์เหมือนกันเพราะมันก็เป็นเรื่องใหญ่นะฮะเรื่องขาดแคลนกําลังคนพวกอย่างในยุคที่เป็นยุค aging society นะครับแรงงานก็ลดลงนะครับเทคโนโลยีพวกนี้จะมาทดแทนคนยังไงได้บ้างนะครับแล้วกำลังคนส่วนไหนที่ยังต้องขาดแคลนที่ต้องมาใช้ในการพัฒนาเทคโนโลยีต่อไปเพื่อตอบโจทย์ของภาคธุรกิจต่อไปนะครับ Let me bring all three of you into the screen where we offer the, you know, where I would like to tap on every one of you to actually provide advice, you know, to all the listeners who could be business owners, who could be investors in the space of startup and SME, in terms of like building connections. And of course, strengthening partnership. What would be your advice to the listeners? Pimi, over to you first. โอเคค่ะก็ถ้าจะให้ advice นะคะก็เมื่อกี้ก็จะเน้นเรื่องcollaboration นะคะเพราะอีกอันนึงคือเราจะเห็นว่าบางทีอย่างที่เรา incubate startup อะค่ะปัญหาของสตาร์ทอัพที่เกิดขึ้นส่วนใหญ่เมื่อเขาทำ product อะไรเกิดขึ้นมาแล้วบางทีเขาอาจจะหนึ่งคือในการขายด้วยทุนด้วยอะไรด้วยความที่แบบว่าเป็นบริษัทใหม่ก็คือจะขายค่อนข้างยากนะคะคืออันดับแรกคืออยากให้บริษัทที่เมื่อกี้คุณวิกกี้ก็พูดถึงเนาะที่เป็นเฟิร์มใหญ่ๆในไทยอ่ะเราจะทำยังไงให้เขาซื้อของสตาร์ทอัพให้ได้หรือว่าเราจะเจอปัญหาบางทีอ่ะไม่ว่าจะเป็นเรื่องแหล่งทุนที่ได้จากภาครัฐหรือการขายของให้กับองค์กรนะคะคือสตาร์ทอัพจะมีปัญหาแหล่งทุนบางทีซินหับก็เป็นแหล่งทุนให้เขาก่อนแล้วค่อยเบิกเงินภาครัฐก็ยังมีเหมือนกันเพราะว่าด้วยระบบของภาครัฐเองอ่ะการเบิกเงินการอะไรมันค่อนข้างใช้ process อย่างที่เมื่อกี้ทางอาจารย์บอกว่าต้องเอาใบเสร็จมาเบิกอะไรเนี้ยค่ะอันนี้ก็คืออันนึงก็คืออยากให้ด้วยที่เราเป็นฐานะถ้าเป็น business owner หรือ investor คืออยากให้ collaboration หรือ synergy กับ startup ให้เขาเกิดให้ได้หน่อยนะคะแล้วส่วนที่สองคือก็คือเรื่อง open นะคะคืออยากให้ไม่ว่าจะเป็นคือ open ให้เขาได้มีโอกาสได้เข้าไปอยู่ในตรงนั้นนะคะให้โอกาสแล้วก็ด้วย startup เองถ้าส่วนของ SynHub อะค่ะเราจะ build เขาว่าเมื่อคุณได้รับโอกาสคุณต้องทำให้เขา trust ให้ได้แล้วก็คุณต้องมีจรรยาบรรณในการทำธุรกิจอันนี้คือซินฮับค่อนข้างเน้นมากนะคะเพราะว่าเราเข้าใจว่าด้วย business owner หรือ investor บางทีเขากังวล startup ในหลายๆเรื่องเพราะว่าบางทีด้วย startup อะค่ะที่เราเจอเราได้คุยกับ business owner คือด้วยการทำแผนเรื่อง financial เอาเงินไปใส่เงินเดือนตัวเองหรืออะไรยังไงอะไรอย่างเงี้ยคือเราอยากเหมือนว่าคืออยากให้โอกาสเขาแล้วก็ช่วยเขาใน advice เขาตรงนี้ค่ะในภาคที่เป็นสตาร์ทอัพเองก็ต้องทำให้เขา trust ให้ได้นะคะแล้วหา tool ต่างๆที่จะมาช่วยกันค่ะประมาณนั้นค่ะโอเคก็จะบอกว่าในเรื่องของความร่วมมือครับเรามองหาความร่วมมือผมสรุปสั้นๆแล้วกันเนาะคือผมคิดว่าหลายๆท่านก็พูดเรื่องนี้ไปแล้วผมว่าเรื่องความร่วมมือเป็นเรื่องที่เรามองหาดังนั้นถ้าหากว่าท่านต้องการหาทางออกใดๆก็ตามนะที่คิดไม่ออกเนี่ย
เดินมาบอกสตาร์ทอัพเราผมคิดว่าสตาร์ทอัพเรามีทางออกเหล่านี้ได้นะเรามองหาความร่วมมือเยอะกว่านี้เรามองหาเพื่อนจนมากกว่านี้สิ่งพัฒนาก็เป็นเพื่อนของเรานะตีป้าก็เป็นเพื่อนของเราผมเชื่อว่าซินทับก็จะเป็นเพื่อนของเราด้วยเช่นเดียวกันครับผม I love this. So we always say start with friendship first. Maybe Right. friendship, maybe relationship, maybe relationship, forget about getting business engagement. Nice. อาจารย์วีนครับจริงๆยุคนี้เป็นยุคของการ convergence ของเทคโนโลยีอะครับพอเทคโนโลยีหลายๆอย่างมันพอมันมามันเติบโตมาจนถึงจุดที่มันรวมกันแล้วมันสามารถออกเป็นโซลูชันเป็น product เป็น service ใหม่ๆได้นะครับเพราะงั้นเรื่องของความร่วมมือผมเลยว่าถ้าเชิง business partner อะมันจะสามารถเปิดตลาดอะไรใหม่ๆได้หลายๆอย่างนะครับเพราะว่าเนี่ยเราอาจจะมีโซลูชันมี product อะไรของเราเนาะเราอีกแล้ว partner ในอนาคตที่เราจะไปหาเนี่ยก็อาจจะมีโซลูชันมีโปรดักต์มีเซอร์วิสอะไรอีกแบบหนึ่งที่ถ้าจับมือกันไปด้วยกันได้อาจจะสามารถเปิดตลาดได้ทั้งสองฝั่งนะครับมันคือเป็นวินวินซิตูเอชันมันคือการมองหามิวเชียลเบเนฟิตอะครับในการร่วมกันทําธุรกิจละกันเพราะว่าในยุคนี้ครับโลกมันเปลี่ยนไปเร็วเนาะการที่จะทําอะไรของตัวเองมุดๆทำอยู่คนเดียวมันอาจจะทําให้ไปตามหรือไปแข่งกับเขาไม่ทันแล้วกันถ้าได้มุมมองหรือว่าได้พาร์ทเนอร์ที่มาช่วยกันในการ develop solution อะไรใหม่ๆเพิ่มเติมครับทำให้ไปเปิดตลาดใหม่ๆไปหรือว่าตลาดเดิมทั้งสองฝั่งนี่แหละมันจะทำให้สามารถเติบโตได้ในยุคที่การแข่งขันมันสูงอยู่ในปัจจุบันนะครับอันนี้ก็อาจจะเป็นสิ่งที่ผมว่าน่าจะเป็นประโยชน์ในการที่จะไปทำธุรกิจในยุคปัจจุบันครับOkay, so I think to add on, right, like what Ajahn Wino also talk about, by doigan, let's do it together, right, or let's go together. We always say, you know, during COVID time, rao tham dai, we can do it, you know, constantly we keep hearing, rao tham dai, you know. So I think from my personal experience, and also from the angle of Sin Watthana, from personal conversation here, in terms of partnership, connections, it all begins with, you know, what is the intention of yours? And if it's just to go out there and say, give me some money, that give me some money comes with also the conversation of why should you get the money, or why the person should give me the money, or why the person should invest in us. We always say that, you know, put yourself in the investor shoe, or put yourself in the business shoe when I'm addressing with the investors. They gotta have a balance somewhere, somehow. And partnership, in my version, is today someone may have rejected you. Someone may have said, no, sorry, it doesn't work. Doesn't mean that a decade later, that person will still say no to you. It is a lot about how much you yearn for that partnership, and that every rejection's set you to think deeper why this partnership and connections matters. And if it really matters to you, you would have changed your approach and rethink why you get that rejection. To me, every rejection is a new learning. And every connection is just the beginning. To maintain that connection and to extend into partnership, you are constantly on your toes. And you gotta enjoy being on your toes. If you don't enjoy it, then at some point, you will let go. You will say, ah, this guy, no, you know, I my job is going, die. You know, you're gone already because you have started the judge. You started judging the people.
I think I also love what Pimi have shared in terms of being open. And when you're open, you get a lot of opportunities coming your way. With what, you know, the encouragement of collaboration, it is true. Collaboration needs effort. Everything, you need to put in effort. And to work towards it, you need to be willing to listen as well. So in summary, I truly appreciate all my three contributor speakers, you know, for sharing their experience, each from their own experience and from their own organization. And, you know, like Fun Chat itself, I want to say that in closing is that the notion of Fun Chat is basically to educate, to engage, to enroll, to develop an interconnected, you know, community where we also strengthen up to say each and everyone is doing a certain role and function. And how do we continue to engage this conversation? And in which basically the world is a part of a larger whole, you know, conversation. And in terms of funding assessment today, you also hear from Atanwi, Pimi, and Nikki. There are a lot out there. And why people still come to explore crowdfunding, it is more than just funding. They want to get access into the business community. They want to get connected out of Thailand, or they want to do more than that, as in using crowdfunding as one of the instruments for branding themselves to be seen in the society. And, you know, I also wanted to say that for what we're doing, we're not replacing any of the traditional finance. Rather, we are a gap fillers. We fill in the blanks, like what one of the contributors mentioned, that they're the problem solver. That's Atamiki, right? So we stand together and we do our very best to serve the growing demand of Pratip Thai. So Tukun Kopunaka Wani, Jing Jing, I really appreciate every one of your time. And, you know, sincerely, I hope you'll join our next conversation, because if you care enough for the next conversation, we generally would have, I think if I'm not wrong, the next conversation is university innovation and fundraising. Not just local, Thailand, I also got Indonesia. We're trying to see whether if Singapore could have one of the top university of Singapore could also join, because nowadays innovation happens in university. It starts as early as the students. But today, the students are the ones that are actually breaking or disrupting the traditions. They are bringing on new conversation, but you know, while university looks at innovation, they now also start to learn to look at investment, funding, like Stanford, MIT, the major Ivy League universities are now tapping on crowdfunding as the beginning, as the first step to launch themselves into the industry. Similarly for R&D. So in conclusion, I urge each of us to approach our interaction, collaboration, partnership with a mindset of authenticity, persistent, deep understanding of the value of these connections brings. And so let's embrace the challenges as opportunities and work together to serve a better future. ขอบคุณนะคะทุกท่านขอบคุณค่ะอาจารย์วินขอบคุณค่ะพี่มีขอบคุณค่ะ and อาจารย์มิกกี้ขอบคุณนะคะ